안녕하세요. 이태리 직수입 펠렛 벽난로 노빌리입니다. 오늘은 입주를 앞둔 인천 청라 라피아노 입주 고객님들을 대상으로 한 이벤트를 진행하려 하는데요. 국제도시 청라의 눈부신 비전을 담고 있는 354세대의 청라 푸르지오 라피아노. 품격 있는 하우스에 걸맞는 명품 펠렛 벽난로 노빌리. 선생님 오실 때 느꼈겠지만 비도 오고 좀 네. 습하고 싸늘한 날씨일 수 네, 있는데 들어오니까 뭐 특별한 이렇게 뭐 채워져 있는 가구도 없는데 뭔가 따뜻한 느낌 들잖아요. 저기 지금 그 난로가 너무 뻔한 질문에 네, 네. 뭐 아, 빨리 예. 맞춰 항상. 좀 생각하고 이렇게 들어보면 난로가. 그런 거 해주시. 보통 진짜 와 되게 따뜻하다. 이탈리아 제품인데요. 한 400년 정도 전통이 있대요. 있는 이 펠렛을 가지고 이렇게 주입을 하면 얘가 알아서 그냥 자동으로 이제 필요한 만큼을 계속 뽑아가지고 자기 운송을 하는 거고, 기본적으로 여기에 이제 방사열이 계속 생기죠. 그 방사열과 상관없이 이쪽에 또 그 히팅이 이제 그 바람이 계속 부니까 이게 계속 이제 공기를 흘러주는 거고. 가장 큰 장점은 뭐냐면 저희가 이렇게 벽난로를 이렇게 설치하다 보면 연소통이나 이런 데에 대한 상당히 번거로움이 상당히 많아요. 근데 얘는 그냥 우리가 에어컨 설치할 정도의 구멍만 뚫고 넣으면 설치가 용이하다는 게 가장 큰 장점 같아요. 더 깔끔하고. 네네. 각종 방송과 건축 박람회에서 호평을 받고 있는 노빌리 펠렛 벽난로. 과연 어떠한 장점을 갖고 있을까요? 80% 이상의 높은 여효율성을 자랑합니다. 외부산소 흡입, 연소로 인해 실내 공기를 쾌적하게 유지시켜줘요. 안전한 연소, 위험감지 시 알람 및 자동 꺼짐 기능으로 화재 위험성이 없습니다. 친환경 연료인 펠렛을 사용하여 난방하기 때문에 유지 비용이 저렴합니다. 간편한 작동과 청소는 기본이죠. 최고급 자재 사용, 멋스러운 디자인으로 인한 인테리어 효과를 누릴 수 있습니다. 정말 소비자의 입장에서 중요하게 여길 만한 포인트들을 두루 충족시킨다고 할 수 있는데요. 노빌리 벽난로는 준안방인 유럽의 이태리에서 직수입해온 친환경 펠렛 난로입니다. 인천 청라 푸르지오 라피아노와 정말 잘 어울리는 노빌리 펠렛 벽난로. 5+1, 8+2 공동구매 이벤트와 진열 상품 대박 할인 행사까지 이번 기회를 놓치지 마세요.